สวัสดีค่ะพี่น้อง มื้อนี้วันที่ 25 ตุลาคม พ.ศ. 2565 มื้อนี้มาอยู่ท่งหลังบ้านค่ะพี่น้อง พามาเบิ่งข้าวเหนียวแดงเมืองเลย ตอนนี้ออกรวง คือสิ 90 เปอร์เซ็นต์แล้วล่ะค่ะพี่น้อง แต่ว่าสั้นซบลบยังบ่ทันได้ก้ม ยังไม่สลิดเกสรออกเต็มที่พี่น้อง ฮวงใหญ่ใหญ่พี่น้อง เบิ่งแหน่ ป๊าด ถืกนาคักค่ะพี่น้อง ยายทอนลงมาแต่เช้าเลยมื้อนี้น่ะ บ่เช้าดอก ตะเว็นขึ้นแล้ว อุ้ย เช้ายายทอนสิสวยผู้อื่นคือว่าล่ะเนาะ เบิ่งทางไกลค่ะพี่น้อง แถวนี้ยายทอนใส่ข้าวเหนียวแดงเมืองเลยหมดเลยนี่ แถวนี้เด้อ เห็นบ่ ฮวงสีดำๆ ก่ำๆ นี่บ่แม่นข้าวก่ำเนาะพี่น้อง ข้าวเหนียวแดงเมืองเลยค่ะพี่น้อง พาพี่น้องมาเลาะเบิ่งยามมื้อเช้า แม่หว่านมาสดชื่นคักแท้ค่ะพี่น้อง ข้างบนนั้นข้าวอีเตี้ยแดงกับหอมนาคาก็เกี่ยวแล้วเรียบร้อยค่ะพี่น้อง บ่ได้ถ่ายให้เบิ่งเด้อ ตอนเกี่ยวกะเดินนี่ เอ้า มื้อนี้พามาย่างเบิ่งข้าวเหนียวแดงเมืองเลยพี่น้อง เบิ่ง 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 เหลียวเบิ่งจังซี่พี่น้องก็สิรู้ดอกเนาะค่ะเนาะ ว่าฮวงเขาใหญ่ส่ำใดเนาะ เดี๋ยวสิย่างซอดไปทางนี้ค่ะพี่น้อง ถอกพร้อมกันเลย บะ ทางนี้ก็สิเป็นข้าวมะลิ 105 ค่ะพี่น้อง บ่ธรรมดาคือกัน ข้าวมะลิ 105 อันนี้ยายทอนเฮ็ดไว้ถ้ากินค่ะพี่น้อง นี่น่ะ คักคือกันนี่ก็ได้ โอ้ย บ่ยอมแพ้ข้าวเหนียวแดงเมืองเลย ออกรวงไล่เลี่ยกันเลยพี่น้อง บ่ว่าสิเป็น กข 6 ข้าวมะลิ 105 ข้าวเหนียวแดงเมืองเลย ข้าวเหนียวกีบเดียว เออ ออกไล่เลี่ยกันเลยพี่น้อง จักสิเอาทางใดบัดนี้ เบิ่งแหน่ เลี้ยวไปขาวจันทร์ผ่านข้าวมะลิ 105 พี่น้อง ฮวงหมากฮวงดกคัก โอ้ย ถืกนาคัก แต่ว่าข้าวเหนียวแดงเมืองเลยนี่สิฮวงบ่หนาแฮงดอกพี่น้อง แต่ว่าเขาฮวงใหญ่ แต่ว่าเขารวงใหญ่พี่น้อง เห็นบ่ นี่ทางนี้ เอา สิพาย่างเลาะเบิ่งคักๆ ล่ะค่ะมื้อนี้ ย่างซอดไปทางพุ้นเลย มาเบิ่งยามมื้อเช้ามันละสดชื่นเนาะ มีหมอกค้างอยู่นำอันเม็ดข้าวแหน่ อยู่นำใบข้าวแหน่แหม หว่านพาพี่น้องมาเลาะท่งคักๆ ว่ะ ช่วงนี้เนาะ ดูย่างว่าถ้าพ้อปลาบืน บ่หรอกค่ะพี่น้อง นี่เห็นบ่ จะมีเม็ดน้ำค้างอยู่นำใบข้าว อยู่นำปลายรวง ปลายรวงข้าวนะแหมพี่น้อง เบิ่งแหน่ ป๊าด การเป็นชาวนามันมีความสุขตอนเห็นหมากเห็นรวงนี่ล่ะพี่น้องเนาะ ความสุขของชาวนา ข้าวเจ้ากะคัก ข้าวเหนียวแดงเมืองเลยกะคัก บุญน่ะ โอ้ย ยามมื้อเช้าเนาะ อากาศสิเย็นๆ ย่างลงมาเลยค่ะพี่น้อง เอา สิย่างลัดไปทางพุ้น สิพาไปเบิ่งอีกพันธุ์หนึ่งบาดนี้ เอา โอ้ เฮ็ดหลายพันธุ์อยู่ค่ะพี่น้อง ขอบคุณทุกคนที่เบิ่ง ยายทอนเราก็เฮ็ดหลายอีหลีล่ะ เออ เป็นชาวนาเฮ็ดพันธุ์ขายเอง เฮ็ดเองขายเองหั้นแหม ตรงนั้นตรงนี้ มื้อวานก็พาไปเบิ่งนาหนองเนาะ ข้าวกีบเดียวเบิดท่ง ตรงนั้นก็ได้ มาทางนี้ก็สิเป็นข้าวเหนียวแดงเมืองเลย ข้าวมะลิ 105 หอมนาคาแหน่ อีเตี้ยแดงเล้าแตก ข้าวไก่น้อยแหน่ จั่งซี้ล่ะนะพี่น้อง แล้วก็สิมีข้าวยืดพม่า เดี๋ยวมื้อลุนสิพาไปเบิ่งข้าวยืดพม่าเนาะ โอ้ย เบิ่งฮวง เบิ่งฮวงพี่น้อง เบิ่งแหน่นี่นะ บ่ธรรมดานะคะ ต้นสูงพร้อมแหมข้าวอันนี้ ยายทอนคิดว่าสิสูงอยู่ประมาณ 140 บ่ต่ำกว่า 140 เซน ทางหน้านี่ไป นี่ ทางหน้านี่พี่น้อง เป็นข้าวเหนียวกีบเดียว หม่องนี่คือทรงต้นบ่สูงบุ ข้าวกีบเดียวก็ได้ บ่สูงแฮง เพราะว่ามันบ่ได้โล่งแฮง ดำขึ้นมาสูงแฮงแหมพี่น้องนี่ ข้าวกีบเดียวเด้นี่ ทางนี่พี่น้อง พุ้น ทางพุ้นสูงๆ พุ้นก็เป็นข้าวกีบเดียวคือกันค่ะ เออ ไฮ่งามไฮ่บ่ข้าวกีบเดียว แต่ว่าก็รับประกันคือกันล่ะวะ งาม เบิ่งแหน่พี่น้อง เลี้ยวขึ้นไปเทิงๆ บาดนี้ บ้าด มีแฮงคักค่ะ มีแฮงสดชื่นสายตามากเลย นี่ล่ะเนาะพี่น้อง รอวันนี้แหละ ชาวไฮ่ชาวนาเฮาก็ได้ ทะนุถนอม เลาะเช้าเลาะแลง ตั้งแต่ตกกล้าดำ ดำละหว่านปุ๋ย เบิ่งไฮ่เบิ่งน้ำ อัดคันแถวคันแท่นา มาเห็นฮวงแบบนี้ล่ะ โว้ย มันก็ชื่นใจของชาวนา คนทำเท่านั้นถึงจะรู้ว่ามีความสุข ก็เลี้ยวไปทางพุ้นไกลๆ อันสิย่างกายมาบางหันล่ะพี่น้อง ข้าวมะลิ ข้าวเจ้า ทางนี้ก็ข้าวเหนียวแดงเมืองเลย ว่าแม่นข้าวก่ำเนาะ ว่าแม่นข้าวลืมผัวไปจั่งซั้นแหม บ่แม่น บ่แม่นพี่น้อง ข้าวเหนียวแดงเมืองเลยแหม มีแต่ไฮ่งามๆ อุ้ย ขอบคุณค่ะ มักพันธุ์ใดสนใจพันธุ์ใดก็ทักมาหายายทอนได้ค่ะพี่น้อง ขอบคุณทุกคนที่ติดตาม อย่าลืมติดตามเด้อ ถ้าเห็นคลิปนี้ก็ได้เป็นกำลังแรงใจ ยายทอนก็เป็นกำลังแรงใจให้ทุกคนได้เฮ็ดข้าวงามๆ คือยายทอนเด้อค่ะเด้อ เอา ขอย่องเจ้าของก่อนค่ะ คลิปนี้ก็ขอไปก่อนค่ะ ขอบคุณหลายๆ สวัสดีค่ะ